네, 반갑습니다. 열정의 장정 넣기 58일 차입니다. 오늘 58번째 시간에 가져보도록 하겠습니다. 어제는 화가 난다면 꼭 해야 하는 필수 기술, 심호흡법에 대해서 알려드렸고, 엊그제는 삶을 살아가는데 다시 힘을 줄 수 있는 방법, 이것이 중요하다. 수면에 대해서 한번 얘기를 했었습니다. 이렇게 제가 영상을 찍고 보니까 저희 관심사들이 보이게 됩니다. 뇌과학이라든지 언어 관련된 거, 마인드에 관련된 것들이 주로 제 지금 삶을 이끌어가고 있는 것 같습니다. 오늘은 어떤 얘기를 하고 싶어서 영상 찍게 되었냐면요. 오늘은 마인드에 대해서 또 이런 마인드를 가지면 좋습니다에 대해서 한번 얘기를 해보겠습니다. 제가 삶을 살아가는데 가지고 있는 또 좋은 마인드가 있습니다. 첫 번째, 항상 얘기했던 거, 좋은 생각과 좋은 행동은 곱하기 꾸준함은 좋은 현실을 만든다. 이것이 제 믿음으로서 살아가고 있습니다. 어, 제가 또 두 번째로 가지고 있는 이 마인드가 하나 있습니다. 어떤 거냐면요. 부정적으로 반응하지 말고 긍정적으로 대응하자입니다. 오늘은 이것에 대해서 얘기를 해보겠습니다. 부정적으로 반응하지 말고 긍정적으로 대응을 하자. 이것에 대한 스토리를 먼저 말씀드리자면은 제가 예전에는 모든 것들이 정말 부정적으로 반응을 했습니다. 반응한다는 게 뭐죠? 아씨, 또 왜 이래? 또 왜 이게 일어나? 막 제가 기계가 고장나면 왜 또 고장나? 기계 내가 바꾸자니까 내가 몇 번을 얘기했어 그러면서 혼자 아무도 없을 때 이렇게 욕을 하거나 궁시렁대거나 아니면은 저희가 이제 그 연습구랑 그 레슨볼이 다른데 그 연습구 레슨볼을 이렇게 막아놨었습니다. 이렇게 안 섞이게끔. 근데 하루만 지나가도 엄청 섞여 있어요. 그럼 그때 또 반응이 이걸 막아놨는데 이게 왜 섞이지? 막 엄청 이렇게 부정적으로 반응했었던 그런 삶을 보냈었습니다. 그러다가 제가 이 책을 읽다 보니까 거기서 이렇게 얘기를 합니다. 부정적인 반응을 하지 말고 긍정적인 대응을 해라. 반응보다는 대응을 하자라고 얘기를 하길래 그때부터 마음이 바뀌었죠. 만약에 기계 고장 난다면, 기계가 고장 났네? 그럼 어떻게 대응하지? 오케이. 여기 있던 기계를 이쪽으로 옮겨보자. 이렇게 하거나, 오늘 아침에도 회원님 한 분이 실장님 기계 고장 났어요. 한번 확인해 주세요. 그래서 갔었습니다. 갔어요. 체크를 하죠. 예전 같았으면 벌써 하부터 나갔을 텐데 체크를 해요. 근데 진짜 뭔가 고장이 난 것 같아요. 그러다가 보니까 공이 하나가 막혀 있더라고요. 그래서 또 차분하게 그거를 빼고 나니까 결국 기계는 고장이 안 났고 잘 돌아갔고 회원님 또 재밌게 치고 갔었습니다. 이렇듯 삶을 살아가는 데는 우리에게는 충분히 해결할 수 있는 힘이 있습니다. 우리 안에는 충분히 해결할 수 있는 그 능력이 있습니다. 그러나 우리가 처음 시작하는 부정적인 반응 때문에 이 부정적인 반응 때문에 우리의 해결할 힘이 줄어들게 되고 자꾸만 짜증이 올라오고 자꾸만 열을 받게 되고 결국은 해결하겠지만 그 열받음 때문에 스트레스를 받아서 나중에는 그런 일이 올 때 또 이런 일이 왔어? 라고 나도 모르게 습관적으로 무의식적으로 부정적으로 반응을 하게 됩니다. 반대로 이 긍정적인 대응을 하게 되면 어떤 효과가 있냐면요. 아까 얘기했듯이 해결할 힘이 있고 해결할 능력이 있으니까 차분하게 해결하고 대응하다 보면은 이런 좋은 데이터가 쌓입니다. 나 이거 해결할 수 있네? 오케이, 좋았어. 이게 무의식적으로 쌓이다 보면은 똑같은 상황이 일어났을 때 바로 그냥 쉽게 해결합니다. 똑같은 상황이 딱 일어났을 때, 오케이. 그거 그때 그렇게 했었으면 됐어. 이렇게 대응을 하게 되거나, 만약에 그러다가 안 될 수도 있죠. 안 돼도, 그래, 그럼 다른 방법 해보자라는 차분한 그 대응 방식이 생기게 됩니다. 그러니까 여러분들 안에는 충분히 모든 삶을 살아갔을 때 긍정적인 에너지로서, 그 긍정적인 믿음으로써 여러분들 삶을 주도적으로 이끌어 나갈 수 있습니다. 이 건강한 삶, 그 건강한 삶은 신체적인 건강한 삶도 있지만 육적인 삶도 있지만 영적으로 마음적으로 그 심적으로도 건강한 삶을 살아가야지 충분히 모든 것들을 다 해결할 수 있다라고 보시면 좋을 것 같습니다. 그래서 오늘 정리하자면 부정적인 반응보다는 긍정적인 대응으로 삶을 이끌어 나가시길 바라겠습니다. 여러분들이 삶을 살아가는데 분명히 힘든 게 맞습니다. 삶을 살아가다 보면 어려운 게 맞습니다. 그러나 우리에게는 그런 어려움과 그 힘듦을 이겨낼 수 있는 충분한 힘이 있고 능력이 있습니다. 그러다 보면 그 어려움과 그 고통은 아무것도 아닌 것을 분명히 깨닫는 시기가 올 거고 그러면 성장을 하게 돼 있을 거고 성장했을 때를 돌아보면은 내가 그 고통과 부정적이고 안 좋았던 상황들을 이겨냈기 때문에 지금 성장했었던 모습이 있었을 겁니다. 그러니 여러분들
잘 돌이켜보고 또 앞으로 나아가시고 킵고잉의 자세로 아자아자하는 힘, 할 수 있다. 그 마인드로서 삶을 주도해서 살아갔으면 좋겠습니다. 어제 제가 찍었던 심호흡 영상법과 함께 활용해 보시면 좋을 것 같습니다. 코로 숨 쉬면서 나에겐 해결할 수 있는 힘이 있다. 오늘 또 한번 해보자. 감사한 마음으로 살아보자. 사랑으로 살아보자. 사랑을 전하자. 이렇게 심호흡 하면서 여유 있는 마음으로 이렇게 차분하게 내일 하루도 좋은 하루, 아침에 보시는 분이 있다면 그 아침부터 시작해서 좋은 하루가 되시길 바라며 오늘 영상은 여기까지 하겠습니다. 그럼 내일 찾아뵙겠습니다. 안녕!